안녕하세요. 오늘은 빌리진, 차차, 32카운트, 포워드, 인프루버 레벨에 태그는 없고 리스탈트가 3번 있어요. 스텝할게요. 섹션 1, 왼발, 사이드, 락백, 리커버, 포드록 셔프, 스텝, 록, 스텝, 왼발, 포드락, 리커버, 왼쪽 4분의 1턴, 사이드, 투게더, 카운트, 1, 2, 3, 4, 5, 6, 7, 8, N. 섹션 2, 왼발, 사이드, 스플릿, 쿠반, 브레이크, 오른발, 크로스락, 리커버, 사이드, 크로스락, 리커버, 사이드, 오른발, 포드스텝, 왼쪽 2분의 1턴, 오른발, 포드스텝, 왼발, 투게더, 카운트, 1, 2, 3, 4, 5, 6, 7, 8, N. 섹션 3, 오른발, 사이드, 락백, 리커버, 왼쪽으로, 샷스텝, 사이드, 투게더, 사이드, 오른발, 크로스 놓을 때, 힐로 놓으시고, 오른쪽 4분의 1턴하면서, 힐 그라인드, 왼발, 백, 오른발, 백, 투게더, 카운트, 섹션 4, 오른발, 포드스텝, 포드스텝, 오른쪽 4분의 1턴하면서, 체중 왼쪽 놓고, 양 무릎을, 니 밴드, 스타일링이 4가지가 있는데요. 저는 체스트 범프 할게요. 체스트 범프 하신 후에, 콤비아 스텝, 오른발, 비하인드, 리커버, 사이드, 비하인드, 리커버. 1, 2, 3, 4, 5, 6, 7, 8, N. 리커버 포함에서 카운트 할게요. 1, 2, 3, 4, and 5, 6, 7, 8, N. 1, 2, 3, 4, and 5, 6, 7, 8, N. 1, 2, 3, 4, and 5, 6, 7, 8, N. 1, 2, 3, 4, and 5, 6, 7, 8, N. 2, 1, 2, 3, 4, and 5, 6, 7, 8, N. 1, 2, and 3, 4, and 5, 6, 7, 8, N. 하지 않고 리스톨트. 1, 2, 3, 4, and 5, 6, 7, 8, N. 1, 2, 3, 4, and 5, 6, 7, 8, N. 1, 2, 3, 4, and 5, 6, 7, 8, N, 1. 이어서 하시면 돼요. Thank you for watching. Thank you.